บายดีพี่น้องสุขุสุคน วันนี้มาพบกับบ่าวตั๊กอีกแล้วเนาะ วันนี้เราก็มากินตำมะม่วงนั่นเองเนาะ นะ เฮ็ดนำอ้ายน้องเนาะ วันนี้นะ มาเด้อ กินนำกันนะ ตำแล้ว ได้ เลิศ หวานบ่เมา บ่เมาเด้ คือสิสรุปไปมาหรือว่า เขียนมาในหนึ่งดี หอมหมดแล้ว บ้าต้องกินอ่ะ สูตรไล่เทืองเดียว อ่ะ มอน มอน มาเด้อ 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 ไปสิกินส้ม มาเด้อ มาเด้อ พี่น้องป้องปาย มากินส้มเด้อ เป็นไง แซ่บบ่ เหลือมือ ปลาแดกทับมา มันตั้งวงอีกแล้ว ไอ้นี่ ซึ่งอ่ะ พอละนี่ วันกินข้าวเนี่ย วันกินเนี่ย ก็ลุกเฮือนมา ว่าอีมากินข้าว บ่ได้กินจ้ะ จริง กินอันกาแฟจอกหนึ่งกับน้ำฮ้อนจับไปพุ่น น้ำนองน้ำให้ปลาถูก แห้งเอา แห้งเอา ไอ้ เป็นมาสี่หลังห้าหลังดิ กินตัวเดียวทั้งหมดสี่หลัง ต้องเอาอีก กินแดง กินแดงดิ แดงก็มีแต่ชื่อมันครับ กินทุกคำๆ กินบ่ได้ กินหยังก็กินบ่เป็น หมอแท้หมอว่า หมอมื้อซื่น เมื่อวานนึกว่าสิบ่รอด รอดดิครับ ซื้อเสื้อวันแดง โอ้ บ่วันเอามาดู เขากินแดง เขาเฮ็ดก้อยกับ แดง ต้มที่ บ่วันเอามา 400 ว่ะ เป็นโล 300 ไป เป็นโลซื้อ อยู่ตลาดเขาขายมันโล 500 ไป ก็กินได้สามตอน ตอนได้ทำเนี่ย กับกล้วยฮะ หน่อยหนึ่ง ตัวจักโลเอามากิน ผมบ่เห็นแล้วนะ นำมานำมาพี่น้อง นำมาเด้อ สูตรนี้ถือว่าแซ่บ แม่นตัว 3 โลกว่า เขายังแกงบ่หมด เอาไป เขาว่าอยู่ อ๋อ ได้เฮ็ดมาเขาแกงสุกแล้วนะ เอาผสมกันนะ ผสมกัน เข้ากัน เนี่ยเพิ่ม นี่แหละ เนี่ย ไม่ใช่เด้อ บ่มัก แซ่บ แซ่บอีหลี แซ่บอีหลี ฮ้ย น่ะ มา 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 ปิ้งปลากินกับข้าวพอดี เมื่อกี้นี้ ว่ากันมีปิ้งปลานะกินกับข้าวเลย อ๋อ ปลาก็ยากเลย ไปหาผสมกินแน่นะ เนาะ ทีนี้บ่มีเลย มันที่เดินน้ำแดง มันไปกินจุดนี้กา เอ้ย แม่นมันสั่งที่ มันไข่เครื่องใส่อีกนี่ มันไปซื้อน้ำแข็งอยู่ เอาไปยองอะไรอะไรนะ ทางเมืองเขาเฮ็ดนะ เขาคือทางเหนือ ทางเสื้อผ้ามัน ก็คือ มีแต่ร้านเสื้อผ้า เดี๋ยวพี่น้องเด้อ นี่คำสุดท้ายแล้ว ตัว ถือว่าเป็นลายแล้ว สุดท้าย ใหญ่ๆ เด้อ คำสุดท้ายเด้อ เผ็ดอ่ะ เผ็ดเป็นไง เผ็ดครับเนาะ ใหญ่ๆ คำสุดท้าย มันบอก ครับ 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 นี่เด้อพี่น้องเด้อ อย่าลืมกดไลค์ กดซับสไครบ์ และกดแชร์ กดกระดิ่งให้พร้อมเด้อ เพื่อแจ้งเตือนในคลิปต่อไปเนาะ